구역진 나게 썩은 거리 찌꺼기와 곰팡이들로 역한 공기 야가 빠진 인간들 막찬 쓰레기 더미 대형기획사 탐관 우리들의 뻐드렁니 오로지 돈 벌이 그들의 순서 창작자들의 솜통을 쥐고 따지는 상품성 고상한 척하고 들이미는 계약서 내 눈에는 현대판 모빈 문서 심각한 자본주의 사원 사회의 정신적인 결핍 자유롭고 싶은 인간으로서의 권리 잔인한 돈벌레들의 생각 전의 전쟁에 무너진 천재예술가 유진박 순진한 게 죄가 되는 사회 비참해질 수밖에 돈에 대한 몰지각한 집착 그건 일종의 정신병 미쳐 돌아가는 시스템 음악시장의 회일화 오직 10대들의 귀만 의식하는 기획사 무대 위엔 전부 똑같은 여놈들뿐인데 거기에 붙이고 장담 맞추는 대중매체 문화적 다양성의 퇴보 시장을 독점한 대기업들의 횡포 세계적인 K-POP은 시발 개뿔 주먹 꽉 쥐게 만드는 불공평한 수입분배율 천천히 썩어가는 문화 근본적인 대책 없이 반복되는 악순환 겉으로만 선진국인 척하는 정국 아무리 봐도 비정상적인 여성북 민주주의는 커녕 표현의 자유를 억압하는 영등위의 검열 여긴 기득권 양아치들의 천국 빌어먹을 강간에 왕구 항구 그림자 관세가 깊게 파고드는 원태 죽어가는 정신 검은 설태 예술가들에게 필요한 건 첫째 진정한 소통을 기반으로 만든 정책 끝까지 싸우는 수밖에 내 형제들과 함께 시발 시궁창 같은 세상 앞에 불복, 복종, 타협, fuck that 죽을 때까지 나답게